โคตรเท่ เป็นจังได๋ครับ ฮะ ออกมาแล้ว สองรอบ สองรอบ สองรอบแล้ว สองรอบแล้ว โอ้ย สามสี่รอบแล้ว เห็นแล้ว อุ้ยเต้น เมื่อกี้เงาะน้อยสร้างช็อตเด็ดกว่าหนัง บ่ได้สร้าง อันนี้บ่ได้สร้างช็อตเด็ด หม่องบันไดมันมืด เสียงกุ๊กกุ๊กกุ๊ก มันมีบันไดอยู่สองขั้นจังซี่ เลียนแบบในหนังเลยนี่ ในหนังเขามีตกบันไดอยู่ บ่เลียนแบบ มันมีสองขั้นจังซี่ อาจสิตกบันได ก้าวมาแล้วขาขั้นหนึ่ง ลงไปนี่ขาลอย ว่าเสียงดังกันเลย ในหนังอะเขาตกบันไดนั่น อันนี้ตก เอ้ย นี่แหละ ละครเรื่องนี้ หนังภาพยนตร์เรื่องนี้คือเอฟซีสาวน้อยเพชรแพง ต้องฟ้าวเข้าไปเบิ่งครับ คิดฮอดอีสานบ้านเฮา กลิ่นอายความเป็นอีสาน อัตลักษณ์ความเป็นอีสานบ้านเฮานะครับ สุดยอด เสียงพิณ เสียงแคน เทิงบ่งบอกถึงความสามัคคีในหมู่บ้าน ได้ข้อคิด ข้อสะท้อนหลาย เอ้า หมอปลาก็มา เห็นบ่ หมอปลาเห็นบ่ ลาวไปหักอยู่เทิง สิกินบ่ได้ สิกินวิญญาณเด้ สิกินศพเด้ เขาเบิ่งบ่เต็ม แต่พญานาคนั่นแหละ ผมแย่อย่างนั้น เออ ผมแย่ เออ สุดยอด แย่ ผมแย่ ตีตะกร้อเก่งพร้อมนี่นี่ ครับ เออ เบื้องหลังนี่ ตีตะกร้อเก่งพร้อม ปิ่นเอา ปิ่นเอาอ่ะ แม่น ก็เป็นคนดีครับ เป็นคนดี ในห้าง อันนี้ฉันในห้าง ก็อาจจะยังน้อยครับว่าภาค 2 เขาจะให้ไปเป็นตัวหลักนะครับ แม่น หลักกิโล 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 ฟ้าวไปเบิ่งครับ ภูพานสะอื้นครับ เรื่องนี้ก็ถือว่า โอ้ นะครับ ให้ข้อคิดได้หลาย เรื่องชุมชนหมู่บ้านเด้ เห็นบ่ ให้ความสามัคคีไหม มันสิมีสอดแทรกไปด้วยความรู้แล้วก็ แง่คิดต่างๆ ประมาณนี้ เกี่ยวกับยาเสพติดของหมู่บ้าน เรื่องยาเสพติด เรื่องการรักลูกเด้ แม่น ประมาณนี้ พ่อนี่บ่ให้ลูกเต้นกินลำกิน ลูกมัก แต่ลูกมัก มักร้องเพลง มักร้อง มักลำ เพราะว่าบางครอบครัวเนาะ เขาก็จะอยากให้ลูกเป็นอันนั่น อยากให้ลูกเป็นอันนี้ แต่บ่ได้ถามความอันนี้เลยว่าลูก ใจเพิ่นมักอีหยังแน่ แม่น ประมาณนี้ เออ สอดแทรกไปด้วยความรู้แล้วก็หลายๆ ข้อคิดนะครับ ประมาณนี้ ครับ แล้วว่าหนังที่ได้ยินเสียงพิณเสียงแคนเกิดก็ โอ้ย สิเป็นพี่น้องเมืองนอกเมืองนาเนาะ มาเบิ่ง แม่น หรือคนต่างจังหวัดไหม แม่น เออ คนต่างจังหวัดเบิ่งหนัง เพราะตอนนี้หนังที่เข้าฉายมันก็ป่าล้อมเมืองอยู่ ยังบ่ได้เข้าในเมืองกรุง แล้วก็ภาคตรงภาคใต้ คนทักมาเต็มเลยว่าหนังไม่ได้เข้านะครับ ก็วอนผู้ใหญ่นะครับ ทุกท่านนะครับ วอนผู้ใหญ่ใจดีด้วยนะครับ เอาไปฉายนะด้วยครับ เอาไปฉายหน่อย เอาไปฉายหน่อยนะครับ หนังคนอีสานเพื่อคนอีสาน แม่น เว้าอีสาน แม่น เพื่อสนับสนุนกัน นะครับ ประมาณนี้เลย สนุก ครับ ผมบอกเลย เรื่องต่อไปเร็วๆ นี้ เอาแล้ว เรื่องต่อไปเร็วๆ นี้ เอาแล้ว เรื่องต่อไปเร็วๆ ครับ หนังสาวน้อยเพชรบ้านแพงนะครับ ฝากไว้นำครับ เราจะถ่ายทำกันเดือนพฤษภาคมนะครับ เอาตรงๆ ก็คือ นี่ก็คือนายทุน นายทุน โอ้ หุ้นส่วนนำกัน เออ นี่เจ้าของเต็นท์มังกร เออ นี่ ของเต็นท์มังกรนะครับ สุดยอด นี่คือผู้อำนวยการสร้างของหนังเรื่องภูพานสะอื้น แม่น นะครับ ซึ่งเป็นเสี่ยวฮักเสี่ยวแพงกัน เจ้าของเต็นท์รถมังกร ครับ นะครับ ซึ่งถือว่าเบิ่งแยงกันตั้งแต่สาวน้อย ตั้งแต่เฮ็ดเพลงสองสามเพลง เพิ่นก็สนับสนุนนี่ครับ แม่น ตั้งแต่แรกๆ เนี่ย ตั้งแต่แรกๆ เลย มันมีสตอรี่ด้วยครับ สตอรี่ มันมีสตอรี่ แล้วก็เรื่องสาวน้อยเพชรแพงนี่ เพิ่นก็มาดูแลซอยกัน แล้วก็ขนทัพ ขนทีมยูทูบเบอร์มาแสดงร่วมกันครับ แล้วก็หนังเรื่องนี้ได้ข่าวดีจากพี่หม่ำ ได้ข่าวดีจากพี่เพชรสรัตน์ว่าพี่หม่ำสิมาร่วมแสดงนำเด้ อันนี้มีบอยสิริชัย นกพงศกร ใหม่พัชรี แล้วก็หมอลำอีกหลายๆ คนที่บ่ทันได้เปิดเผยชื่อ โอ้โห หมอลำ เป็นตาเบิ่ง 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 บอกเลยว่าน่าดู น่าดู นี่ครับ แต่ว่าเรื่องนี้นะบ่ทันได้ออกจากโรง ภูพานสะอื้น พี่น้องฟ้าวไปเบิ่ง ครับผม หลายๆ จังหวัดนะครับฟ้าวไปเบิ่ง ครับผม เราได้แง่คิดหลายอย่างอยู่ สนุกสนาน ตลก เศร้า แม่น ดี ห้วยได้ยิ้มในหัวนะครับ ได้ยิ้มในหัวโปรยมาเรื่อยๆ คือกัน ถือว่า โอ้ เสียงเพลวขอทาเด้ เสียงเพลว เสียงเพลว เออ ม่วนเลยนะครับ ฝากแฟนๆ สาวน้อยแพงเฮา ครับ นะครับ อีสานเฮาก็ถือว่าทุกจังหวัดบ่ ครับ อีสานเกือบทุกจังหวัดเลย เกือบ เกือบ จังหวัดใหญ่ๆ มีหมดเลย แม่น เกือบทุกจังหวัด แต่ว่าภาค กทม. เงี้ย กทม.จะมีแค่สมุทรปราการเนาะ บางพลี อยู่ที่บางพลี แล้วก็ไปชลบุรี ไประยอง ไปนะ แต่สมุทรสาครก็บ่ลง บ่ได้ลง บ่ได้ เอาพี่น้องจะโปรดติดตามของกลุ่มยูทูบเบอร์ต่างๆ เมืองติดตามนั่นว่าผู้พันสะอื้นนี่ลงหม่องใดเนี่ย แม่น หรือเฟซประธานห้างนะ ส่วนมากครับ ครับ เฟซประธานห้างหรือทีมนักแสดงของเรื่องผู้พันสะอื้นนี่ว่ามีหม่องใดเนี่ย สาขาใดเนี่ย จังหวัดใดเนี่ย ครับ เอาก่อนหนังสิออกลงพี่น้องฟ้าวไปเมืองผู้พันสะอื้น โอเคครับ สุดยอดพี่น้อง ได้ข่าวว่าเรื่องที่สองจะมาในอีกไม่ช้านะครับ เรื่องที่สองเด้อพี่น้อง แม่หมูหยองได้พูดแล้วครับ อีกไม่ช้าครับ ได้ชมแน่นอนครับ อันนี้คือเรื่องแรกนะครับ นี่ครับ ศิลปินหลากหลายครับ มาเจอกันแล้วก็ยูทูบเบอร์นะครับพี่น้อง ม่วนครับ ผมเข้าเบิ่งแล้วเรียบร้อยครับ โอ้ สุดยอดเลยครับ เจ้าเป็นว่าผู้อธิบายพยาบาล บ่ดีปากดีคำใส่พยาบาลนะ เขาประชุมกันว่าเจ้านี่บ่ธรรมดานะ โอ้ นี่เด้ เออ ไปหาดีปากกันจังซั่นจังซี่ อีกบ่แตกบ่ เว้าเพื่อนพยาบาลตัวนี้ นี่ล่ะ นี่ เว้าเพื่อนพยาบาล ฝากพี่น้อง บ่าวสาวอุดรเนาะ บ่าวสาวอุดร ฝากพี่น้องกดติดตามนำ อันนี้ผู้ในห้างตัวนี้ อยู่ข้างในห้างตัวนี้แม่นบ่นี่ ครับ เออ หรือซ่อมรถซ่อมลาบ่ ซ่อมรถซ่อมลา ซ่อมรถ แม่น นี่ซ่อมรถซ่อมลาให้เรานี่ รถลูกไปสัว สัว ฮะ สัวแห้งวะ โบลุงอ้วนเนี่ย เบ้อ เขาทาเลยลุงอ้วน ผมให้ได้ด้วยบาทเนี่ย เขาทาเลย เขาทา เขาทา ก็เข้าไปเบิ่งเด้อครับพี่น้องครับ ก่อนหนังสิออกโรงก่อน หนังอีสานเป็นคนอีสานเฮานะครับ เว้าอีสานนะครับ กลิ่นอายว่าเป็นอีสานอัตลักษณ์นะครับ เว้านัวหัวม่วนม่วนไปนำ ใช่ครับ เรื่อง ก็คร่าวๆครับ เราจะปูเรื่องไปเป็นจักรวาล จักรวาลนะครับ จักรวาลของภูพานสะอื้นนะครับ เน็ตไอดอล แล้วก็บอสโจนะครับ จะไปเรื่อยๆนะครับ ทั้งบอสโจเห็นว่าจะทำหนังนะครับ เกี่ยวกับ สิได้นำกันเบิดละ ทีมยูทูบเบอร์เฮา แก๊งผู้ว่าสะอื้นนี่ คนนำกันไปเบิด เขาเกี่ยวว่ามันก็จะไปขยายเป็นจักรวาลไปเรื่อย แม่น เป็นจักรวาลเป็นหนังไปครับ ประมาณนั้น ครับ แต่ฝากตบเนี่ยผมสร้างตังค์หมื่น นี่ เออ เดี๋ยวลบ ด่าพยาบาลนะ เดี๋ยวลบกล้องแล้วข่อยสิตบคักๆ เนี่ย ข่อยสิตบแล้วคักๆ ข่อยคันแขวแล้ว เบี้ยปากเบี้ยคำสิ มันแฮงเป็นบาทหนึ่งน่ะ มันแฮงมี มี เออ มีเลยล่ะ เออ มันแฮงมี โอเคครับพี่น้อง สำหรับคลิปนี้ฝากพี่น้องไว้ส่ำนี้ครับ พบกันคลิปใหม่ครับ สวัสดีครับ